저 방 자체가 내 방이 아니고 맞습니다. 너무 낯선 환경에서 또 불편한 것들을 몸에 부착하고 있잖아요. 더 못 잘 것 같고, 그리고 전화를 하루만 보고 어떻게 내 평상시의 수면을 알 수 있을까. 근데 이제 앞서 말씀드렸지만 수면 다운 검사의 가장 흔한 목적은 수면의 그 무호흡을 측정을 하는 건데요. 다행히 수면 무호흡은 그냥 생리적인 현상이기 때문에 우리가 그냥 설령 예를 들어 한 50%밖에 못 잤다라고 하더라도 뇌파상 수면으로 측정되는 그 시기에서의 무호흡만 우리가 평가를 하기 때문에 이제 뭐 그런 부분에 있어서는 조금 아쉬움이 덜하기는 하고요.